잘 것 없이 무엇이든 주니 밝고 힘있게 웃어주려 밝고 힘있게 웃어주려 안녕하세요, 최유리입니다. 저도 원래 타임스퀘어 쇼핑하러 이렇게 종종 오고 맛있는 거 집에 사가고 막 그랬는데 여기서 공연하게 돼서 너무 감회가 새롭고 기분 좋게 올라왔습니다. 사실 이렇게 너무 어제 이 공연을 한다고 해가지고 오늘은 너무 가깝더라고요. 그래서 이런 건 저는 너무 만약에 지금 한 끼도 못 먹고 그래도 앞에 올라오니까 되게 잘 호응해 주셔서 기분이 풀리는 것 같아요. 제가 원래 사실 30분 공연을 정말 싫어하는데 왜 그러냐면 저는 늘 긴장이 6곡 하고 풀리거든요. 근데 30분은 6곡 내내 긴장하는 상태로 노래를 하고 내려가느라 조금 걱정이 많은데 열심히 부르고 갈 테니 여러분도 잘 들어주셨으면 좋겠습니다. 첫 번째 곡으로 오닥불 들려드렸고요. 두 번째 곡으로는 둘이라는 곡을 들려드리려고 합니다. 둘이 마주보자 톡톡히 눈이 빨개지게 눈을 감으면 날 놓치지 않게 둘이 마주보자 톡톡히 손을 마주 잡고 우린 낮을 거야 내 얘기를 줄게 사실 나는 겁이 나 행복할 때 내일을 무서워해 도망치려고만 해 넌 내 곁에 잡아줄래 내가 무서울 때 행복에 겁이 나서 그럼 날 잡아줄래 그래 그럴 때 조금 덜 도망갈게 이기적이란 걸 알지만 계속해 널 사랑해도 돼
곡으로는 제가 데뷔하고 나서 첫 음악을 냈던 싱글 앨범인 답장이라는 곡 들려드릴게요. 내 팬이 아니신 분들도 많이 있겠다 싶어가지고 여러분들 그래도 저 온다고 해가지고 보러 오신 분들 있으시겠죠? 네, 아무튼 제가 이 공연을 하면서 제가 이제 26일에 5월 26일에 제 미니 앨범이 새롭게 나와요. 그래서 열심히 준비를 했고 아직도 열심히 작업 중입니다. 그래서 26일에 나오면 잘 들어주셨으면 좋겠고요. 그리고 또 홍보를 하자면 6월 4, 5일에 제가 단독 콘서트를 해요. 근데 여기서 다른 공연을 하면서 제 공연 홍보를 하는 게 맞나 싶은데 네, 그래도 내일 티켓팅이거든요. 그래서 제가 늘 티켓팅 때마다 정말 아무것도 못해요. 그 오픈 시간 될 때까지 1분 전에 알람 맞춰놨다가 저도 계속 새로 고침하고 있거든요. 내일 티켓팅이 잘 됐으면 좋겠는 마음에 홍보를 해봤고요. 다음 곡은 제가 가장 애착이 간다고 해도 무방한 곡을 들려드릴 건데 제 데뷔 앨범의 수록곡인 굳은 살이라는 곡을 들려드리려고 합니다. 잘 들어주세요.
감사합니다. 인사를 드리고요. 제가 이제 두 곡을 부르고 내려가려고 해요. 공연 특성상 앵콜은 없고, 근데 그런 분들은 제 공연 오면 콘서트만 볼 수 있고, 그래서 다음으로 들려드릴 곡은 제 효자곡인데요. 제가 갯말차차차라는 드라마의 OST로 참여한 바람이라는 곡을 들려드리려고 합니다. 잘 들어주세요.
마지막 곡 부르고 내려가려고 하는데 저는 원래는 사실 그 이제 나오는 앨범 곡을 들고 오고 싶었는데 아쉽게도 그러지 못했고 그래서 살아간다라는 곡을 들고 왔어요. 어쨌든 되게 저는 이 곡을 쓸 때만 해도 되게 이 곡을 쓰면서 저또한 힘을 많이 받았고 그래서 곡을 들어주시는 분들 모두 약간 그래도 어쩐지 살아보자 라는 마음으로 잘 버티면서 살아가셨으면 좋겠는 마음으로 쓴 곡입니다. 이런 공연은 참 제 라이브 실력이 탈로가 나는 공연이라 마음이 아프지만 그래도 잘 들어주셔서 감사드리고요. 살아간다 드리고 정말